귀의불 귀의법 귀성 청정한 한구름의 공량거리를 공허하는 성인 앞에 바쳐 올리고 저희들의 간절한 마음을 살피 주소서 오예뼈에게서 이 정성을 받아 주소서 자미로서 이 정성을 받아 주소서 지심 청례공량 진법계 흑운계 하음회상 욕색재천주 오음법계와 흑운계 하음회상 욕계색계 하늘의 여러 대중계 지심으로 절하옵니다 공량하옵니다 지심 청례공량 진법계 흑운계 하음회상 중대팔부사왕 오음법계와 흑운계 하음회상과 팔부중과 사천항의 여러 대중계 지심으로 절하고 공량하옵니다 지심 청례공량 진법계 흑운계 하음회상 하음회상 하계 일제호법 선신 영기 등주 오음법계 흑운계 하음회상의 불법을 옹호하는 착한 신들께 지심으로 절하옵니다 공량하옵니다 유원 신중 자비 옹호도라 실개 수공 발부리 시작 불사 도중생이라 원컨대 성주께서는 큰 자비로서 저희들의 이 도랑을 보살피시며 또 공량 받으시아 보류의 마음을 내고 모든 불사가 일으켜 여러 중생이 공량하옵니다 공량하옵니다 공불이색 색적시공 공득시생 수상행식 역부여시 사리자 시제복 공사 불생 불멸의 불구부정 부정 불감시공 공중무색 우수상행식 우한 입의에 설신해 무색 성항 위촉법 무한계 내지 무엇이께 무무명 영무무명인 내지 무노사 영무노사진 우고 진밀도 무지형 무덕 이무소득고 오리살타워의 반냐 바라밀타워 신무가의 우가예고 우유공포 월디 전도몽상 구경열반 삼세 제불의 반냐 바라밀타워 더간 옥다라 삼박 삼부리오지의 반냐 바라밀타워 시대신주 시대명주 시무상주 시무 등등주 능제일체고 진실부러웠을 반냐 바라밀타워 적설주얼 아제 아제 바라아제 바라성아제 오지사바 아제 아제 바라아제 바라성아제 오지사바 아제 아제 바라아제 바라성아제 오지사바 나무 사만다 못다람 아바라지 하다사 사나람 다나타 옴 카카 카에 카에 흠흠 아바라 아바라 바라 아바라 바라 아바라 짓다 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 짓이 짓이 바다 바다 선지가 시리에 사바 나무 사만다 못다람 아바라지 하다사 사나람 다나타 옴 카카 카에 흠흠 아바라 아바라 바라 아바라 바라 아바라 짓다 짓다 짓이 짓이 바다 바다 선지가 시리에 사바 나무 사만다 못다람 아바라지 하다사 사나람 다나타 옴 카카 카에 카에 흠흠 아바라 아바라 바라 아바라 바라 아바라 짓다 짓다 짓이 짓이 바다 바다 선지가 시리에 사바 옴 암흑하 살바다라 사다야 시베야오 옴 암흑하 살바다라 사다야 시베야오 옴 호로호로 사야묵해 사바 옴 호로호로 사야묵해 사바 옴 호로호로 사야묵해 사바 옴 삼마라 삼마라 이마나 사라바라 자가라바오 옴 삼마라 삼마라 미마나 사라바라 자가라바오 옴 삼마라 삼마라 미마나 사라바라 자가라바오 나무 불법문중 불리수어 옹호 돌아 하엄성중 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 동진보살 하엄성중 불법을 믿고 모든 이들 잠시도 떠나지 않고 지켜주시는 하엄성중 동진보살님께 오늘 일심으로 기이합니다. 모든 신도님의 가정에 우한을 소멸하고 질병재액을 소멸하고 간제송사를 소멸하고 검전판란재액사를 소멸하고 고통사고행액재액사를 소멸하고 자손의 근심을 소멸하고 부부의 한란을 소멸하시옵소서 모든 신도울자 가정마다 부처님의 길상이 함께하시고 하엄성중님의 가피소가 함께하시기를 기원합니다. 하엄성중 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 해간명 사주인사 일령지 에민중생여적자 시고 아금 공경해 하엄성중의 지혜로서 밝게 비추시고 온갖 세상에 사람의 일이 하니 하시고 우리들의 자식처럼 살펴주신 오늘 부족한 이 소선이 하엄성중 임전에 공경하며 일심으로 신도님을 위해서 예배 봉행 바른 하엄입니다. 하엄성중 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 아머스 Tsung물 하십쇼